నువ్వు ఆడది దేంట్లోకి ఇన్వాల్వ్ అవ్వద్దంటారు, కానీ కష్టం వస్తే ఆడదాన్ని తినేసేస్తారు. వీళ్ళు సేఫ్ అయిపోతారు. బంధువులు కానీ, భర్త కానీ, బయట వ్యక్తులు కానీ. నిజమండి. ఆడదే కష్టపడి కరెంటు బిల్లు, ఇంటి రెంటు, పిల్లల స్కూల్ ఫీజులు, భోజనంతో కూడా అరేంజ్ చేసి పెడితే వాళ్ళు ఒక స్థాయికి వస్తే వాళ్ళని పక్కనుండు ఎట్లా అంటారు? దేంట్లో పక్కన ఉండాలా? వంట రూమ్కే అంకితం అయిపోవాలనా? జీవితంలో మేము ముందుకెళ్తామంటే శూర్పణఖలాంటి ఆడవాళ్ళ మాటలు వినుకొని మంచి వాళ్ళని కించపరిస్తే ఖచ్చితంగా శిక్ష ఉంటుంది. అది ఎటువంటి శిక్ష అంటే మానసికంగా కుళ్ళి కృషించి చేస్తారా.